สวัสดีครับ ผมคนอีสานเบาเมืองครับ โอ้ มื้อนี้อ้ายใหม่มาเป็นตากล้องครับผมมื้อนี้ จุดรวมบัณฑิตเพื่อตรวจเครื่องแต่งกาย นี่ครับ บรรยากาศบัณฑิตใหม่ครับผม เราไม่อนุญาตให้พกเครื่องมือสื่อสารหรืออุปกรณ์ใดๆ ทั้งสิ้น บรรยากาศครับผม ยินดีครับบัณฑิตใหม่ทุกคนแหละครับ ผมด้วยเช่นกัน ประชาสัมพันธ์ให้ทราบโดยทั่วกัน โดนอ้ายใหม่ครับมาเป็นตากล้องเลยครับมื้อนี้ ประชาสัมพันธ์ไปยัง เพิ่นมาหารายได้พิเศษเนาะ วิมล สาขาวิชาคณิตศาสตร์ครับ ขอความกรุณาติดต่อพบญาติที่กองอำนวยการครับ ประชาสัมพันธ์ไปยังบัณฑิตดารุณี อินวิมล สาขาวิชาคณิตศาสตร์ โอ้ อ้ายใหม่บ่อยู่ซื่อครับ เงินเอาไว้ไส เงินเอาไว้ไส ผมบ่มีเงินครับ ผมเลยมาลารับจ้างครับ ผมมีเงินผมบ่มาครับ ผมบอกเลย โอ้ คักๆ ครับผม ขอความกรุณาติดต่อพบญาติที่กองอำนวยการครับ ประชาสัมพันธ์ไปยังบัณฑิตปราณี อุปนันท์ สาขาวิชา เฮ้ย กระเป๋าเขาดิ ปฐมวัย ติดต่อพบญาติ กลับมาเด้อ กลับมาเด้อ กลับมาดิเด้อ ครับ บรรยากาศ ประชาสัมพันธ์ไปยังบัณฑิตและมหาบัณฑิตที่ทำการถ่ายภาพหมู่เป็นที่เรียบร้อยแล้วนะครับ ขอให้ทุกท่านได้เดินทางไปที่จุดรวมบัณฑิตเพื่อตรวจเครื่องแต่งกายในเวลานี้ด้วยนะครับ ครับ บรรยากาศภายในมหาลัยครับผม วันนี้เป็นมื้อซ้อมรับจริงครับผม ทุกท่านครับ ถ้าท่านถ่ายภาพหมู่จากท่านในหอประชุมเสร็จเรียบร้อยแล้ว ขอความกรุณาท่านได้ไปยังจุดรวมบัณฑิตเพื่อตรวจเครื่องแต่งกาย บริเวณอาคารวิทยาบริการและเทคโนโลยีสารสนเทศในเวลานี้ด้วยครับ ในเวลานี้ด้วยนะครับ ประชาสัมพันธ์ไปยัง ถ่ายรูปหมู่ ตอนนี้ช่วงถ่ายรูปหมู่ครับ เดี๋ยวจะไปรวมกลุ่มแล้ว รวมซ้อมครับ ซ้อมรับจริงแล้ว ขอบคุณหลายครับเด้อที่มาคอมเมนต์มาที่แสดงความยินดีครับ บัณฑิตใหม่คือบ่าวพันธุ์นะครับ ขอบคุณหลายครับ ทุกคนเด้อครับ วันที่ 17 จั่งเป็นมื้อรับจริงครับผม แต่มื้อนี้ซ้อมจริง ครับ เป็นสรุป ขอความกรุณาทุกท่านไปยังจุดรวมบัณฑิตบริเวณอาคารวิทยาบริการและเทคโนโลยีสารสนเทศ เพื่อตรวจเครื่องแต่งกายด่วนนะครับ ในเวลานี้ด้วยนะครับ ประชาสัมพันธ์ไปยังบัณฑิตและมหาบัณฑิตที่อยู่ตามจุดต่างๆ นะครับ ตอนนี้ขอความกรุณาทุกท่านได้ไปยังจุดรวมบัณฑิต ขอความร่วมมือบัณฑิตโดยด่วนนะครับ ขอให้บัณฑิตทุกท่านได้รักษาเวลานะครับ รับผิดชอบตัวเอง รวมพลแล้วครับ นะครับ เดี๋ยวไปซ้อมจริงนะครับ ได้ยินเสียงประกาศนี้แล้ว หยุดกิจกรรมทุกๆ อย่างนะครับ แล้วก็รีบไปที่จุดรวมพลเพื่อตรวจเครื่องแต่งกายนะครับ และไม่พกสัมภาระใดๆ นะครับ ไม่ว่าจะเป็นกระเป๋า ดอกไม้ หรือโทรศัพท์มือถือนะครับ เราจะไม่อนุญาตนะครับ ให้ท่านนำไปนะครับ มา นี่ครับ ไอ้เบา รายงานตัวครับ รายงานตัว เช็คคดีก่อน เป็นที่หนึ่ง ซ้อมจริงครับผม ซ้อมจริง เรียบร้อยแล้วก็เรียนเชิญนะคะ เข้าห้องประชุมได้เลยนะคะ คอมเมนต์ได้ยังก็แสดง ติดตามรับชม ใช่ครับ มือฟังไหนครับ รถ ไอ้บ่แม่น จุดบัณฑิต ในช่วงนี้ขออนุญาตประชาสัมพันธ์นะครับ ไปยังเจ้าของรถดีแม็กซ์ หมายเลขทะเบียน บ ใบไม้ ร เรือ 6291 อุดรธานี ดีใจอยู่บ่ ดีใจอยู่บ่ ดีใจที่สุดเลยครับ พ่อแม่มาแล้วบ่ กำลังเดินทางมาครับผม อ๋อ ถามนิดหน่อยเนาะ เป็นช่วงบ่ายพุ่นละคือ หมายเลขทะเบียน บ ใบไม้ ร เรือ เป็นบัณฑิตสาวด้วยนี่ อุดรธา านีครับ ขอความกรุณาขึ้นรถของท่านด้วยนะครับ จีบสาวบัณฑิตแหน่ บ่าวพันธุ์ก็ได้ กล้าอยู่บ่ บ่ครับ บ่ มาโดย ไอ้ แบบอิหยังก็ตั้งใจจริงมารับนะ อ๋อ บ่วอกแวก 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 บ่ไปทางไหน ครับ เหล้าก็บ่กิน บ่ครับ เพราะว่ากินบ่ได้ครับ มันเมื่อย มันเมื่อย ครับ ออกรถเลยครับ ใส่รถ ใส่รถ โอ้ย พอดีฝากไว้เด้อ เออ ก็สิไว้นี่แหละ โซนหาไหมครับผมกัน ครับ เออ ไปมาหา เฮ้ย หาเงิน เป็นตากล้องครับเพิ่น ตากล้องครับ เอ้ย ไอ้บ่าวมา โอ้ย คนจบใหม่นี่หลายเนาะ อะไร พ่อสวัสดีครับ ดีครับ นั่งก่อน ไอ้บ่าว กินน้ำกินท่าก็ได้ มันสิเป็นลมดิ กินน้ำอยู่ เอ็งมาแต่เช้าดิ มาแต่เช้าๆ สิ ตื่นสวย ขอบคุณครับ ได้กินน้ำแล้ว เออ ฮ้อนคือกัน แจกข้าวผักอยู่ เอาหลายๆ เด้อ จะได้มีแฮงเด้อ มีคนมาบูมแล้ววะ ย่างหลบแต่เขาเด้อเนี่ย ไอ้บ่าวก็ได้ ย่างหลบครับผม เห็นเขาบูม ซีเรียสครับเด้อ ไว้ แบบซีเรียสเคร่งเครียดแบบเฝ้า อย่ามาใกล้กู อย่ามาใกล้กู อย่ามาใกล้กูเด้อ โอ้ สวัสดีครับ ได้ใส่จักซองแล้ววะ บ่ครับ ยังใหญ่ถุงละ สิเข้าไปร่วม กิจกรรม เอาไว้ใส่ซอง ในกระเป๋าเลยล่ะ เอาใส่ถุงเสื้อไหม เอาใส่ โอ้ย มันส่วนสิได้ออกมาได้บัดนี้นี่ เอ้า บัดเขาหุ้มยามใดบ่ฮู้เด้ ไอ้บ่าวเอ้ย บ่ เออ เตรียมซองไว้ เห็นอยู่บ่ ตักเห็นเขาหุ้มอยู่บ่ เห็น ใส่ ได้เตรียมซองไว้อยู่บ่ เฮ้ย อย่าย่างหนีเขาดิ จะแล้วแล้วเนาะ เขาเด้าพื้นใส่เอาเงินนะครับเนาะ ก็เตรียมไปเต้นกับเขาเลยเหรอครับ ไม่ เพิ่นจัดเตรียม เพิ่นเคยไปรับก่อนครับ เพิ่นเลยเตรียม ซองละ 20 บาทครับ โอ้ย 10 บาทมันหนัก เขาฮู้ เขาจะว่าเอาอีก เอาอีกอะนะ บ่ดี ใบเพิ่นดีครับ เพิ่นเป็นตากล้องพร้อม เพิ่นหารายได้พิเศษครับ อะไร ไม่ มื้ออื่นน่ะ มื้อแลงเธอจะกลับบ้านแม่นบ่ ได้อยู่แล้วครับ ผมสินอนอยู่นี่แหละ รับส่งที่บ้านแล้วกันนะ เออ เดี๋ยวให้โทรประสานงานกับแม่ก่อน เวลาเป็นเงินเป็นทองสิ แม่น เพราะว่าถิ่มรีสอร์ทไว้สองมื้อแล้วครับ บ่ แม่นครับ โอ้ มีแผลคนย้ายไปดอก บ่เหี่ยว เอาเป็นหยังครับ พอดีเข้าใจเพื่อนรับปริญญาครับ ปีหนึ่งมีเทื่อหนึ่งเด้ แต่ว่าปีหน้าสิเอาอีก ปีหน้าก็มาอีก ปีหน้ามาอีกครับ พี่ก็มา ปีหน้านี่เหลือผู้เดียวครับ ถ่ายรูปนำพระเทพเท่านั้นแหละครับผม เหลือผู้เดียว แม่นครับ ผู้ ได้เพิ่นครับ ได้ครับ ได้ 10 ได้ปะ ได้แปด เตรียมของแล้วบ่ ลืมหยังบ่ ฮ้อนคือบ่ครับ เบา ไอ้เบา โอ้ย สามารถครับ ฮะ สามารถครับ ไม่ ผู้ชายนี่ทรมานกว่าแม่หญิงครับ เพราะว่าผู้ชายนี่เขาสุดเนียบ ดีนะ บ่ได้ใส่ชุดอันนั้นเนาะ ชุดอันนั้นนะ อันชุดอันข้าราชการของผู้หญิงนี่ใส่ชุดเนคไทนำ ชุดผู้ใดที่เป็นข้าราชการ เขาเจ้าจะใส่แบบนั้น ฝากไอ้ไม้ไว้นะครับ เพราะว่าญาติผมก็ยังมาอยู่ เออ เดี๋ยวมาจังสิโทรหาจังอันนั้นก็ได้ เออ เดี๋ยวฝากไว้ที่รถนี่ มันบ่ไปใส่ดอก รถเฮาจอดเลย หู มันมา อันนี้ผมมาก่อนสิได้จอดดีจังสิอยู่ มาสาย มาสายก็มาสาย บ่สายเลยครับ แต่ว่า ไปจอด เขาเจ้าบ่ให้ขี่เขามาเลิกซื่อๆ แม่น เขาเจ้าไล่จอดทางสุดเลย ให้บ่าวแต่งตัวรอได้บ่นี่ โอ้ แต่ว่าปอกคอครับ ไปหาแนวใส่มา ให้เขาเจ้าแต่งให้เด้อ แต่ว่าเจ้าต้องเอาอัน หาคลิปมาล็อก เอามาเย็บก่อน เอาอันเข็มมาเย็บ อันบาดมือรับจริงสิเฮ็ดจังซั่นบ่ได้เด้ เดี๋ยวไปยุ่งยากอยู่เนาะ เออ อันสเต็ปเปิ้ลแล้ว อันหนีบกลับเกาะพอดีเนาะ แม่นๆ เออ เออ แม็กฉันมีอยู่เด้ บ่ มันต้องแม็กใหญ่เด้ เพราะว่ามันเสื้อตัวนี้มันบ่สอดเด้ เสื้อมันหนา เสื้อมันหนาเฮ็ดดิ มันแม็กแบบเย็บรูปเหลี่ยม โอ้ย ผม L30 เนาะ กางเกง L35 เนาะ เกือบลงพันหลุดดากเลยเด้อ อันได้ถ่ายกับหมู่หรือบ่ ยัง ถ่ายแต่ร่วมกันใหญ่ๆเดียว ไปบ่าวเพิ่นสิไปเข้าแถว กินข้าวแล้วไว้บ่าว ยังครับ ไปหากินไหม มาปั่นกิน เป็นลมได้เจ้า บ่กิน เดี๋ยวช่วงเที่ยงได้ครับ ข้อยก็ได้อันขนมปัง ใส่ขนมปังเลยก็ได้ บ่มีแนวกินเนาะ โอ้ ต้น ก้อน 25 บาท แพงๆ ได้ซับ 2 นิ้วเลยล่ะ 15 บาท โอ้โห น้ำก็ 25 บาท ครับ ได้ไป พอแล้ววะ พอแล้ว ครับผม เดี๋ยวผมเข้าไปซ้อมจริงก่อนครับ บัดนี้ เจอกันใหม่ในคลิปหน้าเนาะ ครับ เดี๋ยวขอบคุณหลายครับที่แสดงความยินดีนำผมครับ กะภูมิใจคือกันล่ะครับผม เดี๋ยวผมเข้าไปก่อนครับ เดี๋ยวสิไปเข้าไปอันจุดบัณฑิตเขาเนาะ ครับ ครับ ไปซ้อมจริงก่อน ไป อย่าลืมกดไลค์กดซับสไครบ์เนาะ ครับผม เป็นกำลังใจ แฮงทุกคนครับ สวัสดีครับ บายครับผม